జపాన్ తొలి మహిళా ప్రధానిగా బాధ్యతలు చేపట్టిన సోనాయి తకాయిచి తన అధికార నివాసంలోకి వెళ్తున్న ఓ ఫోటో ఇటీవల సోషల్ మీడియాలో వైరల్ గా మారింది. ఆ ఫోటోలో తకాయిచి చేతిలో నలుపు రంగులో ఉన్న ఓ లెదర్ బ్యాగును తీసుకెళ్లడం కనిపిస్తోంది. దీంతో ఆ బ్యాగుపై జపాన్ వాసుల్లో ఆసక్తి పెరిగింది. నెటిజన్లు ఆరా తీగా సదరు బ్యాగును నాగానోకు చెందిన హమానో కంపెనీ తయారు చేసిందని తేలింది. పూర్తిగా లెదర్తో చేసినప్పటికీ ఈ బ్యాగు బరువు కేవలం 700 గ్రాములు మాత్రమే. గ్రేస్ డిలైట్ టోటే పేరుతో అమ్మకానికి పెట్టిన ఈ బ్యాగు ధర $895 అమెరికన్ డాలర్లు, అంటే జపాన్ కరెన్సీలో 1,36,424 ఎన్లు, భారత కరెన్సీలో 79,000 రూపాయలు. ఈ వివరాలను యాడ్ చేయగానే గ్రేస్ డిలైట్ టోటే బ్యాగుకు జపాన్ వ్యాప్తంగా డిమాండ్ విపరీతంగా పెరిగింది. జపాన్ నలుమూలల నుంచి హమానో కంపెనీకి ఆర్డర్లు ముంచెత్తుతున్నాయి. కంపెనీ 145 ఏళ్ల చరిత్రలో కని విని ఎరగని రీతిలో ఆర్డర్లు అందుకుంటున్నట్లు హమానో కంపెనీ యాజమాన్యం తెలిపింది. సాక్షి టీవీ ప్రసారాలను నిలిపివేయటం చట్టరీత్యా నేరం. సాక్షి టీవీ ప్రసారాల కోసం మీ స్థానిక కేబుల్ ఆపరేటర్ను వెంటనే సంప్రదించండి. DTHలో ఇంటర్నెట్లో కూడా సాక్షి టీవీ ప్రసారాలను వీక్షించవచ్చు.